안녕하십니까. 맨땅의 라디오. 돈이 많건 적건, 나이가 많건 적건, 맨땅은 변화와 도전과 실패가 공존하는 인생의 시기라고 저는 생각합니다. 그리고 맨땅이고 청춘이고, 그분들과 오늘도 같이 가보겠습니다. 사랑하는 것을 떠더더더더더 사랑하세요. 응원하겠습니다. 빌라왕 이야기 먼저 시작해 보도록 하겠습니다. 오늘도 황지연 국장님 나와주셨습니다. 안녕하세요. 청년들이 지금 할 것도 많은데 뉴스에서 빌라왕 하는데 청년들이 빌라왕 알아야 되나요? 빌라왕에 대해서 굳이 뭐 알 필요는 없겠죠. 네. 그렇지만은 청년들은 궁금해하겠죠. 뭘 음, 궁금해하느냐? 도대체 빌라왕이라는 사람은 뭔데 저렇게 뭐 거의 막 1,500채의 빌라를 갖다가 살 수 있나? 네. 그래갖고 또 한편으로는 만에하나 예. 나도 혹시 저놈이 1,500채 사는데 나는 뭐 한 15채는 못 살까? 뭐 이런 나름대로의 어떤 뭐 궁금증이라든가 뭐 가능성 이런 거에 대해서 저는 많은 생각을 할 거라고 생각을 해요. 돈 얘기 먼저 하겠습니다. 예, 예, 예. 빌라왕이 존재했다는 건 예, 예. 그 양반이 그게 수익이 났으니까 자기도 했던 거 아닙니까? 빌라왕의 존재는요, 사실은 이 경제 활동의 맨 마지막 출구, 맨 마지막 출구가 경매예요. 왜 그러냐면은 경제라는 거는 반드시 발생하는 게 있으면은 나중에 끝나야 되는 부분이 있거든요. 예. 자, 은행에서 돈을 빌려줄 때 그 사람들은 마지막 출구 전략이 돈이 회수 안 되면 결국 경매로 들어가는 거거든요. 네. 그래야지 다시 돈을 회수하잖아요, 이게. 네. 자, 그런 식으로 그 빌라왕도 궁극적으로는 네. 제가 전번 주에 피해자라고 얘기했던 그 부분은 네. 어떤 피해자냐면은 그 사람이 약간 투기성에 대한 피해자라고 좀 볼 수 있어요. 투기성. 이 피해자 부분에서 보면 제가 인터넷에 댓글들을 봤습니다. 예, 예. 댓글을 봤는데 옳다 그르다 떠나서 자기 돈 가가지고 깡통 전세 들어갔는데 왜 막 국가가 뭐 해야 되냐 뭐 이런 댓글들도 있거든요. 아, 그건 좀 어떻게 생각하십니까? 그것도 좀 애매한 부분이죠, 사실. 예, 왜냐면 자기가 들어가서 자기가 잘못한 거를 왜 나라에서 책임을 져야 되느냐라는 부분에 대해서는 제가 여기서는 그거에 대해서는 뭐 어떤 반론을 드릴 여지는 없어요. 예, 그거는 어떠한 큰 사회적인 문제이기 때문에 일 개인의 문제로 떠나갖고서 뭐 더 국가로 잠깐만 국가의 잘못으로 따진다 그러면은 국가가 네가 임대주택을 많이 지었으면은 내가 이런 것까지 안 하지 않겠느냐 뭐 이런 의도도 있는 것 같지만은 아무튼 궁극적으로는 뭐냐면은 그 빌라왕의 존재는 그리고 깡통 전세의 수많은 피해자의 존재는 가장 일차적인 책임은 이거 본인이라고 얘기하기엔 너무 좀 가혹한 것 같고 아무튼 저는 전반적으로 봤을 때 무지라고 제가 예전에도 얘기했지만은 무지의 시작입니다. 무지에 대해서 제가 한 말씀 더 예, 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 하자면 예. 제가 TV는 잘 안 보는데요. 전세 가격이 매매가하고 거의 비슷한 그런 거 뉴스에서 나왔는데 그렇죠. 예. 이건 예견된 사고입니다. 그렇죠? 그렇죠. 어떻게 그 보면 예견된 사고인데 이거를 방지하기 위해서 무슨 뭐 공익성 광고나 뭐 이런 게 있었나요? 전문가 입장으로서? 그런 거는 없었죠. 없었죠. 예, 그런 것까지 뭐 다 예. 할 수는 없겠죠. 왜 이거를 왜 사람들에게 안 알렸을까요? 모르니까 지금 그게 지금 피해자가 이제 시작되고 그렇죠. 계속 늘어날 것 예, 예. 같은데. 자, 이제 한번 생각을 해보세요. 제일 처음에 예. 이 사회에 나가서 전셋집이나 월세집을 계속 얻었던 사람이라 그러면은 네. 이런 피해를 안 당했을 거예요, 아마. 자, 청년들이 당한 이유의 가장 큰 이유가 뭐냐면은 처음 해보는 거란 말이야. 처음. 겪어보지 못한 일 있죠. 이 사람이 나름대로 처음으로 나 전셋집 하나 얻어볼까? 라는 개념으로 그러니까 우리가 이게 백화점 쇼핑하듯이 자주 사지 집이라는 게 계속 사는 게 아니잖아요. 진짜 어떻게 보면은 처음 전셋집 얻는 걸 할 때도 이게 도대체 어떻게 얻는 건지 사실 잘 모르거든. 예, 그렇기 때문에 제가 늘 하는 얘기지만은 시세가 뭔지를 모르고 전셋값이 뭔지를 모르는 상태에서 오로지
남의 얘기만 의지해 갖고서 진행한 게 저는 그 시작이 아니겠는가 이런 생각이 들어요. 아, 인터넷 댓글에 자기 돈 갖다가 무지해가지고 한 건 너네 책임이다 이런 댓글을 보면서 전 무슨 생각을 들었냐면 네, 무지한 건 맞죠. 네, 무지한 건 맞는데 이 사회가 점점 기술은 발전하고 정보 양도 많은데 거기에 대해서 접해야 될 사람들이 제대로 된 정보를 접하지 못하고 계속 외롭게 혼자가 되고 있다는 생각이 들었습니다. 그렇죠. 여기에 대한 대안책으로 예. 사실은 그 가장 큰 일을 해야 될 사람들이 중개사들이거든요. 공인중개사들. 아, 맞죠. 근데 요번에 보니까 예. 그 빌라왕 사건에 있어서 중개사와 한통속? 음, 뭐 꼭 한통속이라고 얘기하면 또 뭐라 그러겠지만은 아, 그렇다는 게 아니라 어, 그 사건에 보니까 그렇게 설명을 해놨더라고요, 기사에서. 예, 예, 예. 아무튼 자, 제가 얘기하고자 하는 건 뭐냐면은 일단 예, 빌라왕 잠깐 처음으로 다시 돌아간다 그러면은 예, 빌라왕의 발생 동기는 예, 어, 이런 분양업자들이 있지 않습니까? 예, 분양업자들이 제일 처음에 빌라를 줘요. 그렇죠, 예, 그리고 분양을 합니다. 그렇죠, 분양이 안 돼. 그렇죠, 예, 그러면 자기네 분양가가 있단 말이야 이제. 뭐 그렇죠. 3억이면 3억, 5억이면 5억 분양가가 있는데 이 분양가를 다 없애버려. 자, 그리고 3억에 매매했던 거를 예, 전세 3억으로 만들어 버리는 거예요. 그렇더라고요, 예, 예. 보니까. 자, 그래갖고 그걸 갖다가 일단 전세를 놔. 예, 근데 문제는 여기서 왜 전세 사기라는 말이 왜 들어갔냐면은 사기라고 하는 거는 남을 갖다가 이렇게 현혹시켜 갖고서 재산상의 이득을 취하는 걸 얘기하는 거거든요. 네, 기망한 다음에. 네, 자, 그렇다 그러면은 3억짜리 그 매매가 3억짜리를 네, 3억 5천, 4억이라고 만들어 놔야 예, 전세가 3억이 들어올 거 아닙니까? 그렇죠. 이게 바로 사기라는 얘기예요. 자, 그렇게 하고 이 사람들은 이제 그렇게 해서 이제 팔았어. 전세를 놨어. 네, 자, 근데 이게 2년 있다가 이제 발생을 하겠죠. 그렇죠. 출구 전략을 짜는 거예요, 마찬가지로. 아, 어떻게 하면 출구 전략을 짤까? 도망가야죠. 자기 자, 그냥 도망갈 수는 없잖아. 등기부의 소유자가 되어 있으니까. 바지 사장을 내는. 그렇죠. 바로 쉬운 말로 얘기해서 호구를 하나 빨리 잡자. 그래갖고 지금 나오는 빌라방을 잡은 거예요. 아니, 제가 단도직입적으로 예, 물어보겠습니다. 예, 빌라왕이 보면은 뭐 죽었다는 얘기 죽었다고 하잖아요. 예, 예. 그 사람이 죽으면 그건 사건 종료입니까? 책임질 사람이 없나요? 냉정하게 따진다 그러면은 예, 죽은 재산에 대해서는 상속이죠. 예, 상속이니까는 상속권자들이 어떻게 하든지 뭐 처분을 하는 거지. 그 사람들이 뭐 너 피해봤으니까는 돈 얼마 주겠다 이런 건 없죠. 왜 그러냐면은 대한민국 상속법에는 어떤 게 있냐면은 재산을 받으면은 네, 빚도 상속받습니다. 예. 자, 그러면 쉬운 말로 빌라왕 그 상속받을 사람들이 그거 받겠어요? 안 받죠. 안 받죠. 못 받죠. 그러면은 그걸로 빚을 갖다가 받을 사람이 없으니까는 네. 상속도 발생할 게 없고 그걸로 끝나는 거예요, 사실은요. 네. 그러면 예측인데 예, 예. 분명히 그 과정 속에서 이득을 본 사람이 있는데 수사 종결입니까? 그렇죠. 죽은 사람에 대해서는 더 이상 그 기소권이 없어요, 원래가요. 그러니까 그걸로 끝이에요. 예. 죽은 사람한테는 죄를 물을 수가 없단 말이에요, 아무튼. 아, 좀 영화에서나 자, 벌어질 것 같은 일이네요. 그러기 때문에 결국은 어떤 일이 발생을 하냐면은 빌라왕이라고 하는 사람의 그 취득 경위 1,500개를 갖고 있는 경위라는 걸 얘기한다 그러면은 예, 그런 추구 전략으로 호구를 하나 잡아갖고 예, 야, 내가 너 집 저기 여기 15채 줄게 너 그냥 가져. 예. 돈 하나도 안 받게 그냥 가져. 그러면 그 받는 사람이 뭐라 그러겠어요? 그 집을 나를 왜 줘? 이럴 거 아니에요. 예, 여기 지금 전세가 얼마 들었는데 예. 너 부동산 값이 뛰기만 하면 너는 떼돈 번다 이거야. 아, 그렇죠? 그래서 지금 그 20대 그 빌라왕 막 이렇게 얘기하는 게 다 그런 거예요. 그 사람도 코고 잡혔네요. 그렇죠. 그 제안도 저도 받았었어요.
선생님도 받으셨어요? 네, 구이동 쪽에 전문가님한테도 그런 걸 한다고요? 그게 타이밍이 예. 기가 막혔었어요 그때. 그게 무슨 얘기냐면은 구이동 쪽에 빌라가 있었는데 예. 빌라를 나보고 그냥 가져가라 그러더라고. 나 그거 왜 주냐 그랬더니 현재 세입자가 얼마 있는데 예. 이거 잘하면 괜찮다. 네. 여기 굉장히 구이동이 뭐 엄청나게 올라간다는 거야 값이. 그래서 나는 판단을 할 때 계산을 해보니까 도저히 난 답이 안 나오더라고 나는. 세상에 가장 큰 명언이 있습니다. 세상에 공짜는 없습니다, 여러분. 공짜로 준다고 하면은 절대 믿지 마십시오. 맞아요. 예, 예. 자, 근데 여기서 또 재밌는 얘기가 있어요. 네. 저는 계산해보니까 답이 안 나와갖고 난 안 했어요. 음. 근데 내가 아는 지인한테 다시 얘기를 했는가 봐. 이 지인이 그거를 갖다가 그때 세 채인가를 받았어 그냥. 그래서 내가 뭐라 그랬냐면은 그 속된 말로 걸려들었네요. 아니 그게 아니래도 이게. 그게 알겠습니다. 그게 아니고 예. 이 세 채 받은 사람이 나한테 받았다고 얘기하더라고. 그래서 내가 뭐라 그랬냐면 너 그거 굉장히 문제가 앞으로 있을 수 있다. 그렇죠. 그런데 뭐 여기 시세가 얼마인 줄 아냐 나보고 막 뭐라 그래 도리어. 그래서 그냥 뭐 그래 너 세 채 받았는데 예. 내가 괜히 뭐 초치는 일을 하면 안 되겠다 싶어 그냥 그래 잘했어 그래 뭐 어떻게 뭐 좋은 일이 생기겠지 뭐. 근데 2021년이가 부동산 값이 확 올랐잖아요. 맞죠. 얘가 돈을 왕창 벌었어 거기서 세 채 받은 거에서. 예. 그래갖고 너무 좋아하는 거야 막 그냥. 그 내 속으로 아씨 내가 받을 걸 했잖아요. 에이 어차피 지나간 일이고 판단은 내가 하는 거다. 제가 황지영 국장님을 좋아하는 게 이렇게 솔직한 면입니다. 돈 싫어하는 사람은 없지만 저희가 청년들이 피해 있지 않도록 하는 거잖아요. 이런 솔직한 모습 아주 좋습니다. 계속 이야기해 주십시오. 그러더니 이제 세 채를 받았으니까 좋아했을까? 이제 값이 올랐잖아요. 그러니까 예. 굉장히 좋아하더라고. 예. 그 나도 나름대로 뭐 그래 뭐 잘 됐다 너 아무튼 뭐. 자 근데 그게 이제 올해 들어와서 갑자기 또 떨어진 거야 이제. 그렇죠. 이제는 이 사람이 문제가 생기는 거지 이제. 네. 어떤 문제가 생기냐 이제 세입자들이 나간다 그러는데 예. 값이 그 당시 때 올라갔을 때 금액을 유지했으면 나갈 때 새로운 세입자 집어넣으면 돈을 버는 거죠. 예. 근데 이제는 그게 떨어져 버렸단 말이야. 그러니까 이제는 사실은 저도 잘 모르겠어요. 지금 이 사람들하고 나 얘기는 안 했는데 자 일종의 이런 식으로 빌라왕이 떼돈이냐 콩망이냐 이제 이거거든요. 부동산 값이 꾸준히 올라진다 그러면은 예. 빌라왕은요 누구도 손을 못 댄 어마어마한 거부가 될 겁니다. 자 그렇지만은 부동산을 조금만 아는 사람이라 그러면 사실은 거의 고점이라는 걸 갖다가 대부분을 다들 느꼈었어요. 한계라는 게 있거든요, 다들. 제가 부동산 과거 정부에서 부동산 오를 때마다 고점이다 얘기는 수차례 했었지만 사람들은 절대 안 믿더라고요. 하지만 진짜 고점입니다. 지금 하락세죠. 그럼요. 예. 그러다 보니까는 수많은 분양업자들이 예. 빌라왕이라는 개가 모든 걸 매집한다 이런 소문이 난 거예요. 예. 그러니까 출구 전략을 얘로 만들어 놓고 예. 무조건 전세를 때리는 거야, 막 그냥. 자, 그리고 전세 나갔다. 그럼 전부 다 빌라왕한테 넘기는 거야. 걔는 공짜로 얻는 거야. 그러면 빌라왕은 두 가지 마음이겠죠. 부동산은 오른다. 예. 자, 근데 예상 밖으로 폭락이 돼버렸어요. 어마어마한 피해자가 생기고 어마어마한 전세금을 돌려줘야 되는데 돌려줄 능력이 없죠. 근데 그렇게 집 많이 갖고 있으면 그 사람은 그거 세금 어떻게 냈습니까? 어마어마하죠. 그러니까 구세 체납도 어마어마하죠. 아니 그리고 한 가지 또 문제가 세입자가 집주인이 빚 있는 거 알 수 없나요? 실질적으로 빚은요. 예. 국세청에서 이 사람이 얼마 있는 걸 알 수가 없습니다. 개인은 뭘 알? 세입자는 알아야 되지 않나요? 이 엄청난 빚을 지고 있었을 텐데. 네, 그래서 이번에 예. 원희룡 국토부 장관이 예. 아마 그런 법률을 갖다가 지금 입법 예고한 걸로 알고 있어요. 이제 앞으로 그 집주인의 어떤 세금 같은 것도 세입자가 알 수 있는 방법을 좀 해줘라, 막 이런 것도 있어갖고 지금 그렇게 하고 있습니다. 왜 뭐라고 할까요? 왜 대한민국은 항상 소일고 외양간 고치인지 모르겠는데 전세가가 폭등할 때는 전문가들은 언젠가 이게 문제가 생길 거다 싶으면 그때부터 법을 만들어가지고 입법화를 추진해야 되는데 왜 안 한 거죠? 지금에서 하면은 어떡합니까? 이거? 아니 뭐 지금 제가 저번에 얘기 드렸잖아요. 네. 부동산 전문가들은 늘
아, 가야 됩니다. 올라가야 됩니다. 부동산 값은 오릅니다라고 떠들어야만 일이 되는데 아, 그 사람들이 폭망론을 갖다가 주장하게 되면 일이 되겠어요? 그 폭- 사람 쓰질 않아 방송국에서. 그러니까 그건 안 되는 거예요. 여러분 그 아, 에피소드 9를 보십시오. 거기에 네, 이 에피소드 9 맞나요? 하여튼 거기에 나와 있습니다. 지금 그 광고 신문 언론 뭐 TV 광고주가 건축 계통이 주 고객이죠. 그러면 그런데 구조상으로 집값 떨어진다 뭐 이런 식으로 말하기 힘든 구조입니다. 어저께도 조선일보 보니까 뭐 5단통으로 건설 광고 막 계속 나오고 있는데 사실은 네, 건설 경기가 무너지면 사실 여러 가지가 많아요. 사실 그건 맞습니다. 언론사부터 시작해서 거기에 따른 무슨 은행 그리고 거기에 막 여러 가지 그 잡부들 뭐 인부들 막 한 건설 현장에 굉장히 많이 붙어 있거든요. 사람들이. 그러니까 잠깐만 정부에서는 건설 경기 떨어지면은 그 수많은 사람들이 더 피해가 올 거라고 하지만은 실질적으로 따질 건 따져야 되고 고를 걸 골라야 되는 거지. 뭐 어느 그것 때문에 막 이걸 갖다가 막 계속 부추길 수는 없는 거거든요. 아무튼요. 자, 그래갖고 빌라왕이라고 하는 거는 궁극적으로 그런 허구의 사람이 출구 전략으로 그런 걸 받은 거기 때문에 결코 빌라왕에 대해서 자 부럽다 만다 나는 어떻게 1,500채가 이거 상상도 하지 마시고 그런 일은 다시는 발생해서는 안 된다. 예? 그렇기 때문에 일단은 아무튼 공부를 해라. 그리고 빌라왕 그 계약할 때 우리 청년들이 가서 계약할 때 예, 예. 계약 당사에는 빌라왕이 아닌 그 집 전 그러니까 전 주인과 거래를 했다가 나중에 빌라왕한테 던져버리는 건가요? 그렇죠. 그러니까 먼저 소유권을 갖다가 가진 다음에 그 다음에 제일 처음에 어떤 사람이 이거 뭐 분양 안 될 거라고 짓는 사람이 어디 있겠어요. 질 때는 빌라를 질 때는 다 분양이 될 거라는 전제로 짓는 거지 이제. 아 그러면 그러니까 소유권을 갖고 있다가 집주인 바뀌었을 때는 청년들은 집주인 얼굴도 모르겠네요. 그렇죠. 모르죠. 그게 사실 또 약간 문제죠. 예. 자, 그래서 제가 어저께 잠깐 요거 한 현재 그 여러분들이 궁금해하는 예, 그 깡통이라는 게 뭔가를 내가 한번 갖고 왔는데 예, 이걸 제가 나중에 이거는 함께 보여드리는데 가장 쉽게 얘기 한번 드릴게요. 제가요. 예. 간단하게 한번. 이게 중랑구 중화동에 있는 거예요. 네, 401호인데 네, 이게 다 대부분이 다 신축 빌라입니다. 네. 이것도 언제 진 거냐면은 2018년 11월이니까 2019년에 진 거죠. 네, 그럼 불과 뭐 한 3년 정도뿐이 안 된 거거든요, 이게요. 예, 자, 이게 신축 빌라인데 이게 실평수가 몇 평이냐면은 이 웃기 이게 자 보세요, 이제요. 실평수가 9.04평이야. 9점 9.0 이거 사람 살 수 없는 것 같아요. 제가 9평이면 이게 팔 뻗으면 아니, 안 그래요. 9평이 크죠. 9평이면 원룸이군요. 그렇죠, 크죠. 원룸 일반적인 원룸. 자, 9평이라는 얘기는 이제 문을 열고 들어갔을 때, 예. 대문을 열고 들어갔을 때 9평을 얘기하는 거거든. 어, 그럼 꽤 큽니다. 완룸치고도 굉장히 커요. 아 그래요? 예. 근데 보통 이렇게 9평만 있는 게 아니고 예. 빌라는 뭐가 있냐면 확장성이라는 게 있어요. 확장을 해줘. 네. 조금씩 확장을 해주기 때문에 말이 9평인지 들어가 보면은 한 실평수가 한 12평 이상 나옵니다. 꽤 커요. 12평 괜찮습니다. 네, 자, 이게 감정까지 얼마 나온 거냐면 2억 3,400에 나왔어요. 일단은 현실적으로 딱 봤을 때 실평수 9평짜리가 2억 3,400에 나왔다는 것 자체가 약간 비싼 거예요, 원래요. 제가 뉴스 기사 찾아봤는데요. 네. 일반적인 원룸 서울 1억 6천 정도 하더라고요. 오케이, 좋아요. 그 정신 좋고 자. 근데 여기에 세입자가 들어왔는데, 예. 자, 바로 이 사람이 이제 깡통 전세의 피해자입니다. 이제 이 사람이 얼마에 여기 전세를 들어왔냐면은, 실제 우리 동네에 피해자가 있는 건가요? 지금? 이거 실제 사례예요, 이게 지금. 예. 지금 이 사람이 얼마에 들어왔냐면은, 자, 감정 가격이 2억 3,400이라 그랬죠. 짧게 경매 가서 감정가는 네. 시가 감정. 이 사람들 어떻게 판단하나요? 감정 평가사가 감정을 하죠. 공인 감정 평가사가. 그 공인 감정 평가사는 뭘 토대로 감정하나요? 그 그 방식대로 우리도 집을 평가해야 되지 그렇죠. 않겠습니까? 그 제가 아까 얘기했던 그거와 똑같은 거예요. 예. 주변 시세에 매매된 금액. 그리고 그게 도대체 가장 가까운 곳에 있는 게 언제쯤 매매됐는가. 그리고 그거에 따라서 신축 빌라는 어느 정도의 플러스 마이너스가 있을까. 그걸 따지는 게 이제
감정평가사가 하는 거예요. 자, 이 사람이 감정평가하는데 2억 3,400을 했거든요. 감정평가서도 뭐 대단한 막 전문 지식이 아니라 그 주변의 시세를 보고 그냥 판단하군요. 아유, 그래도 감정평가사는 그래도 공부한 사람들이 예, 알겠습니다. 그냥 한 건 아니고 아무튼. 예, 예. 2억 3,400인데 예. 이 세입자가 여기 얼마 들어갔냐면 2억 2,600에 들어갔어요. 모르고 들어간 거겠네요. 자, 이 사람이 바보도 아니고 2억 3,400짜리를 2억 2,600에 들어갔겠어요? 매매가를 몰랐던 거죠. 그렇죠. 당연히 이 사람은 아마 내 생각엔 분명히 3억이다 이랬을 거야 아마 얘한테, 이 세입자한테는. 아, 어? 자, 근데 상식적으로 이 사람이 조금만 공부한 사람이라 그러면, 이 방송을 들었던 사람이라 그러면은, 자, 9평짜리가 3억이 되는 게 말이 안 되잖아 일단요. 사실 저도 전세 살 때 부동산 가서 매매 가격 안 물어보고 주변 시세 가격 안 물어봤어요. 자, 그러면 이게 지금 깡통 전세로 경매가 나온 거야 이제. 예. 자, 그리고 이 세입자가 자기 돈을 못 받았으니까 경매를 놓을 거 아니겠습니까? 지금 얼마에 시작을 하냐면요. 돌아오는 1월 4일 날 예. 4,900만 원에 시작을 합니다. 네? 4,900만 원. 아니, 경매 시작가가. 그 감정가가 2억 3천이라고 했는데 왜? 아무도 안 사니까 계속 떨어지는 거야. 아, 유찰이 계속됐네. 계속 떨어져 4,900까지 떨어졌어. 그럼 이거는 아니 근데 이렇게 떨어지면 이거 그냥 끝이에요. 저희가 사야 되는 거 아닙니까? 그 집은? 아니야, 사면 안 됩니다. 사면 안 됩니까? 또? 안 됩니다. 예, 안 아, 됩니다. 예, 알겠습니다. 제가 흥분했습니다. 자. 단지 이 사람이 그렇게 피해를 봤다는 얘기야 이제. 이 사람은 이건 돌이킬 수 없고. 자, 4천만 원인데도 안 팔린다 지금 현재. 4,900. 1월 4일 날 이거는 제가 얘기할 수 있는 이유가 뭐냐면은 이거는 공개된 자료이기 때문에. 네? 근데 왜 안 삽니까? 싼데, 공청 싼데. 엄청 싸죠. 예. 자, 근데 간단하게. 간단하게 깡통 전세에는 예. 내가 여기 들어갈 때 등기부가 깨끗해. 예. 아무것도 없어. 네. 그리고 내가 거기에 2억 2,600이라고 신고를 해. 네. 네? 네. 자, 그러기 때문에 이거를 사게 되면은 네. 낙찰받은 사람이 이 깡통 전세 값을 다 물어주게 돼 있어요. 아이고. 그러니까 2억 2,600에 물어줄 이유가 없지. 근데 잠시 빠져가지고 경매 이야기 하자면 네. 경매 보는 사람이 지금은 4천이니까 이거 뭔가 있는가 보다 이게 생각하겠지만 뭐 2억에 나왔는데 이거 깡통 전세인지 모르고 입찰할 수도 있나요? 그렇죠. 잘못 사면은 막상 산 다음에 보면은 이 세입자 깡통 전세 2억 2,600만 원 이거 예. 물어줘야 되네 아는 순간 4,900만 원 보증금이 들어간 게 있거든요. 예. 10%니까 490만 원. 예. 그거 포기해야 됩니다. 일단은 그 경매 시장 얘기는 다음에 그렇죠. 하고. 다음이 깡통 전세 얘기하는 거니까. 예. 자, 그리고 또 예로 또 하나만 딱 더 들어볼게요. 여기 지금 몇 개가 있는데 네. 시간이 좀 많이 없는 관계로 일단. 예. 자, 이번에는 수유동에 있는 거거든요. 예. 강북구 수유동. 네. 빌라예요, 이것도. 예. 자, 요것도 언제 진 거냐면은 요게 2014년이에요. 네. 자, 요게 감정가가 1억, 시세가, 평수가 참 8.27평이야. 네. 작어. 네. 근데 이것도 마찬가지로 확장을 한 거겠죠, 이제. 네. 자, 요것도 4층인데 감정 가격이 1억 5,300이야. 네. 1억 5,300. 자, 근데 이 세입자 가격이 얼마에 들어갔느냐? 이 세입자는 똑똑해, 조금. 네. 왜 똑똑하느냐? 이 집에 딱 보니까는 등기부에 보니까는 저당권이 7천만 원이 있어. 네. 자, 전번에 제가 한번 기억나는지 모르겠다. 앞에 저당권이 있으면은 네. 그 저당권에 내 거를 빼라고 내가 얘기했잖아요. 이게 딱 집어넣는 금액에 대해서. 네. 자, 7천만 원이 있으니까 이 사람이 여기 얼마 들어갔냐면은 보아하니 이 집이 잘 나가봐야 한 1억 6천 분이 안 나간다고 판단한 거야. 여자분이신데. 예. 그 7천만 원이 있으면 갭이 얼마예요? 1억 6천이라고 치면은 6, 7, 8, 한 8천 정도 갭이 나오잖아요. 예. 이 사람은 얼마에 들어가냐면 여기에 4천만 원만 딱 집어넣어줘. 전세금을? 똑똑한 거죠. 4천만 원만? 왜냐면 너 7천만 원이 여기 있으니까 예. 네가 좀 돈을 많이 달라는 것 같지만 나는 4천만 원 이상 더 이상 못 준다. 자, 그럼 합쳐봐야 얼마예요? 7천 플러스 4천 하면은 1억 천이잖아요. 예.
어? 예. 그러니까는 1억 5,300에 감정이 나왔는데 네. 경매가 들어가 갖고 예. 지금 떨어졌어. 이것도 얼마까지 떨어졌냐? 9,700까지 떨어졌지만은 예. 궁극적으로는 이분은 예. 자기 전세금은 그나마 예. 잘하면은 챙길 수 있다 이런 얘기지. 예. 이런 예예요. 예. 그러니까는 여기도 보면은 뭐 2억 800인데 집주인이 세입자가 얼마 들어가냐면 2억 200에 들어가. 예. 그러니까 이것도 뭐 그러니까 감정이 2억 800만 원짜리를 전세입자가 얼마 들어가냐? 2억 200에 들어갔다. 네. 이것도 지금 뚜두둑 떨어졌고 1억까지 떨어졌어요 지금요. 그러니까 이건 다 깡통 전세는 사실 굉장히 지금 많이 나오고 있는데 결국은 자 피해를 제가 전번 주에 얘기했던 그 피해를 어떻게 하면 막을 수 있느냐라는 부분에 대해서 네. 결국은 자기가 이 집을 도로 매입하는 방법 외에는 아무도 이걸 사는 사람이 없어요. 그러니까 결국은 지금 피해는 물론 받겠지만은 네. 결국은 자기가 다시 이 집을 사갖고서 네. 소유권을 자기 이름으로 만들어 놓고 예. 그리고 좀 기다리고 있다가 예. 좀 시세가 좋아질 때 예. 그나마 다시 한번 팔아갖고는 또 복구하는 게 그 사람의 그 유일한 탈출구입니다. 예, 당장은 뭐 특별한 방법은 없어요. 아, 근데 질문이 있습니다. 예. 아까 2억 3천짜리 집이 4천 얼마랬죠? 4천? 4,900. 4,900인데 예. 그 감정가가 있으면 예. 자기 집을 다시 살 수가 있다고 했잖아요. 예, 나중에 경매로 사면 됩니다. 그러면은 얼마에 사는 건가요? 그거를? 자, 이 사람은 현재 2억 2,600에 지금 전세로 들어가 있는 거거든요. 예. 이 사람이 전입과 확정일자라는 건 아시죠? 확정일자. 동사무소 신고하는 거? 하도 많이 나오니까. 예. 전입과 확정일자가 있으면은 네. 그게 근저당화 돼 갖고 예. 내가 이 법원에서 돈을 받을 수가 있어요. 네. 배당을. 네. 근데 아무도 안 들어오죠. 지금 계속 유찰됐죠? 4,900까지 예. 아무도 안 들어와. 예. 그러면 내가 그냥 예. 2억 2,600을 그냥 써버려 그냥. 예. 입찰가를 써. 나 혼자 그냥. 예. 아무도 2억 2,600 들어올 사람이 없잖아요. 네. 그럼 내가 1등이 될 거 아닙니까? 네. 그러면은 내가 돈을 내면은 예. 그 돈이 다시 나한테 오죠. 1등이니까 내가 1등이니까. 근데 지금 살고 있는데 돈이 없잖아요. 아 그러니까는 예. 돈을 주질 않고 예. 내가 전번 주에 얘기했던 상계 처리, 예. 상계 신청 서로 음. 서로 내가 어차피 법원에서 돈을 받을 거니까 예. 나는 그냥 안 줄게요. 네. 그러니까 상계해 주세요. 또이또이 쳐주세요라고 하는 상계 신청서라는 게 있어요. 근데 저분은 네. 왜 그걸 안 하고 있나요? 이 사람은 그냥 혹시나 누가 사지 않을까 하고 기다리는 중이죠. 사실은요. 사실은 이제 이 사람도 조금만 이쪽에 관련된 사람이 알고 있다 그러면은 예. 이거는 누구도 사지 않으니까 결국은 당신이 사야 됩니다라고 누군가가 얘기를 해주고 예. 이 사람은 그걸 깨닫고 예. 그냥 본인이 사야 돼 이거. 그 상계 처리를 해야 돼. 예. 빨리 좀 안 좋은 결과 뭐 안 좋은 결과이지만 뭐 인생 계속 진행돼야 되니까 그렇죠. 빨리 있고 예. 계속 출발해야죠 또 다시. 저는 항상 이 부동산에 대해서 이런 생각을 해요. 뭘 생각을 하냐면은 청년층이 지금 사실 그 거의 이 부동산이 너무 괴리가 많이 생기니까 값에 대한 막 상상도 못하는 금액으로 날아다니니까 네. 많은 좌절을 합니다. 좌절은 뭔가 도전했을 때 좌절이고 아예 생각조차를 하지 않는 그런 상태? 예. 자, 그렇지만은 예. 우리가 때때로는 잊고 싶겠죠, 사실. 잊고 싶죠. 예. 나는 집이라는 걸 잊고 싶단 말이야, 사실은. 자, 그렇지만 현실은 예. 나는 밤이 되면 어딘가로 가야 되고. 맞습니다. 예. 내 사랑하는 여자친구와 만약에 뭘 하게 되면은 어딘가를 가야 된단 말이야. 내 자식도 가야 되고. 자, 그러니까 궁극적으로 이게 피한다고 피할 수 있는 게 아니에요. 예? 의식주죠. 그렇죠. 그러니까 잊고 싶다고 해서 잊어지는 게 아니고 끊임없이 관심을 가져야 되는데 제가 얘기를 미리 해드린다 그러면은 제 나름대로 지금 한 30여 년 이쪽 부동산 계열 쪽에 있는 사람으로서 얘기한다 그러면은
집은 제가 전번에도 얘기했지만은 대다수 국민 수요에 예, 100%를 충족하고 집이 남아 돌아요 지금요. 맞습니다. 예, 그건 분명한 사실입니다. 네, 자, 그럼 사람들이 얘기하기를 야, 그렇지만 서울에는 집이 없는 사람이 50%야 이렇게 얘기해요. 그것도 맞아요. 맞습니다. 자, 그렇지만은 정부는 끊임없이 지금 현재 주택 보급률 높이기 위해서 굉장히 노력하고 있어요. 왜냐하면 진짜로 대한민국 소멸할 것 같다는 그 통계 자료가 나오고 예, 있습니다. 예, 예. 자, 그래서 역대 어느 정부가 들어오든 간에 청년들을 위한 주택을 갖다가 안 하고서는 이 정부 유지를 할 수가 없어요. 하지만 사실 다 실패했죠. 아, 실패를 했지만은 예, 그래도 끊임없이 청년들을 위한 여러 가지 방안이 많이 나오고 있단 말이야, 제 얘기는. 자, 그럼 내가 뭔 얘기를 하고 싶으냐? 네, 초조해하지 말아라. 청년들이요. 예, 그리고 왜 남이 그때 제가 얘기했잖아요. 남이 그 장 간다고 왜 똥찌개지고 왜 가냐는 얘기야. 그 연끌을 왜 하느냐는 얘기야. 조금만 더 기다리면은 저는 청년들을 위한 여러 가지 주택 공약이 많이 나올 거라고 생각을 합니다. 자, 그러면 그때까지 우리가 뭘 해야 되느냐? 예, 자, 저 멀리 있는 저 아파트를 갖다 부러워할 게 하나도 없어요. 예? 그렇죠. 그거는 너희들 세계라고 치고 예, 나는 내 세계로 간다고 생각을 하세요. 네, 그래갖고 작지만은 네, 제가 시작을 갖다가 얼마짜리에서 시작을 했냐면은 네, 제 와이프하고 저하고 네. 300에 20만 원인가라는 그런 지하실 단칸방에서 시작을 했어요. 아 근데 그런 얘기 하시면 청년들이 싫어합니다. 아니, 자, 그러니까 아무튼 그땐 그때고 자, 지금은 제 얘기 완전히 다르다 제 얘기 이렇게. 무슨 얘기냐면은 저렇게 쓸데없는 데다 신경 쓰지 말고 얼마든지 내가 살 만한 좋은 조건의 집들이 많이 있다는 얘기예요. 빌라라든가 뭐 그런 거 많이 있어요. 예, 오피스텔도 많이 있고. 예, 자, 그거를 내가 가장 적정한 금액에 예, 잘 맞춰갖고 일단은 사르라는 얘기야, 내 얘기야. 거기서 힘이 들더라도. 그리고 그렇다면 제가 하나 질문 하나 드리겠습니다. 예, 예. 결국에 가서는 청년들 청약으로 가야 됩니다. 맞죠? 아파트 청약으로 가야 되지 않나요? 청약으로 가든지. 청약으로 가는데 예. 빌라를 매매를 갖고 있으면 네. 그거 요즘에는 제가 잘 몰라서 그런데 청약에 문제 없나요? 아, 그 일가구 일주택 이런 게 걸릴 수 있죠. 그런 그러니까 부분에 대해서는. 왜냐하면 뭐 생애 최초라든가 뭐 여러 가지가 있어요. 예, 예. 자, 그렇지만은 그런 것도 여러 가지를 갖다 잘 살펴봐갖고 네. 내가 생애 최초의 주택을 갖다가 분양을 받겠다 많이들 얘기하지만은 네. 지금 실질적으로 보면은 네. 제 아는 지인 한 사람도 어디다 분양을 받냐? 파주에다 분양을 받았어. 신혼부부인데. 직장이 어딘가요? 아유, 광화문 쪽이라 그러더라고 자기 말로. 근데 현실적으로 그러니까 현실을 생각을 너무 안 한다는 얘기란 말이야. 자, 제가 더 냉정하게 얘기한다 그러면은 뭐 청약도 좋고 다 좋은데 임대 아파트들도 많이 나와요, 아무튼요. 네. 자, 임대 아파트들도 많이 있고 여러 가지가 있으니까는 너무 부동산에 내 인생 다 날리지 말고 예. 일단은 가장 살기 좋은 만한 것을 갖다가 하나를 갖다가 네. 뭐 현실적으로 따진다 그러면 여기 같은 거 지금 보면은 1억 5천짜리 빌라 있잖아요, 아무튼요. 2억짜리 빌라도 굉장히 많아요. 네. 그러면 자기 대출 받고 뭐 하면은 뭐 한 50% 대출 받고 그럼 1억이면 사요. 예. 근데 내가 처음에 사는 걸 내가 빌라로 사갖고 내 집, 내 이름을 망가뜨릴 수 없다. 어쨌든 사실 그렇게 되면 할 수 없어요, 그건요. 예. 그러면 뭐 전세로 가서 끝까지 살든가 뭐 판단은 본인이 하는 건데 아무튼 제 생각은 뭐냐면은 점점점 청년을 위한 조건들은 좋아지니까는 꼭 그냥 뭐 어디에 빌라를 분양받고 이런 것도 말고 네. 그냥 그 임대로 나온 것들도 많이 있으니까 그런 것도 생각을 해보고 네. 아니면은 이런 빌라 같은 거 오피스텔 같은 것도 잘 생각을 해봐갖고 좋은 조건으로 한번 일단은 먼저 거기 들어가서 먼저 편안하게 먼저 산 다음에 예. 그 다음에 이제 또 다른 차선책을 한번 모색해봐도 충분하지 않겠는가 이런 생각이 든다 이런 얘기죠. 오늘 시간 그 빌라왕에 관련된 이야기였는데요. 예, 예. 제가 앞서 말씀드린 것처럼 저희 라디오 채널이 맨땅이신 분들은 돈이 많아도 뭔가 새로운 걸 시작하고 그 도전하고 실패가 있다면 맨땅이라고 생각합니다. 하지만 부동산은 좀 예외가 있습니다. 그리고 저희가 좀 더 관심 있고 좀 더 다가서야 되고 좀 더 노력해야 될 사람들이 사회 초년생이고 그 또 사회 초년생들이
가족을 이끌 수 있도록 저희가 정말 노력을 많이 해서 정말 쉽게 제가 1분짜리 영상도 만들고 있긴 하지만 좀 더 이 사람들이 부동산에 대해서 어렵고 생각하면 골치 아프고 증오의 대상이 아닌 희망을 가질 수 있도록 저희가 함께 열심히 제가 지금 그 너무 아파트 청약에 목매지 말라 내가 이런 얘기를 아까 했던 이유가 뭐냐면은 예. 저도 제 아들이 있어요. 네. 자, 제 아들한테 제가 너 내가 건물 하나 사준다 그랬대도 네. 그러니까는 뭐 다들 뭐 말 같은 소리를 하라 막 이렇게 얘기를 하는데 건물도 얼마든지 살 수 있습니다, 여러분. 그렇죠. 네, 그 방법을 제가 다음에 도대체 건물을 어떻게 사는 건지 제가 한번 얘기를 한번 해드릴 테니까는 한번 더 너무 이렇게 막 얽매이지 마시고 유연성을 갖고 맞습니다. 향후는 아파트가 결코 대세는 아닙니다. 네. 맞습니다. 그거 절대로 인식하시고 예. 돈은 자기가 노력을 해서 버는 거지. 네. 예, 이렇게 뭐 부동산 뻥튀기 물론 너무 지금 대한민국의 기성세대 특히 노인네들이 너무 부동산으로 너무 재미를 많이 봤어 사실. 예, 그렇지만은 그게 이 청년 세대도 똑같이 그 사람들과 같이 이렇게 돈 버는 세대는 아니에요. 그러니까는 그거는 그들의 리그라고 생각을 하시고 네. 잊어먹고 네. 우리는 즐겁게 살자 이런 얘기지. 즐겁게. 그렇죠. 예. 각자의 삶의 이야기를 만드는 데 있어서 집이라는 공간은 필수입니다. 필수. 맞습니다. 집에서 사랑이 싹 튼다고 저는 생각하거든요. 예. 그렇게 하기 위해서 좀 더 쉽게, 좀 더 열심히, 좀 더 사회 초년생들을 위해서 한번 노력을 계속 한번 해보도록 하겠습니다. 그래요. 제가 아주 부탁드리겠습니다. 좋은 제 아이디어를 갖고서 제가 청년들한테 진짜 네. 이런 거 아까 소개했지만은 네. 왜 경매를 뭐 꼭 해야 되냐 뭐 어쩌냐 뭐 따지지만은 실상적으로 네. 그 경제의 출구예요. 출구 전략. 네. 자, 그리고 가까운 부동산 있잖아요. 네. 부동산도 사실 잘 사겨두면은 네. 싼 집들이 나와요. 꼭 경매라는 걸 떠나서라도. 자, 그런 걸 갖다가 아무튼 꾸준히 관심을 갖고 그렇죠. 잘 매입을 해갖고서 예. 그 잉여 돈으로 예. 꼬마 빌딩을 살아가자 난 이런 얘기지. 그렇죠. 예. 그 꼬마 빌딩 방법은 제가 진짜 나중에 꼭 알려드릴게요. 제가. 네. 그리고 저희도 그 사회 초년생들을 위한 라디오는 아니지만 그분들이 지금 시급한 이야기들을 먼저 좀 하겠습니다. 예. 제가 다음에 오면은 아무튼 좀 이건 좀 약간은 지금 요거는 제가 깡통 전세 때문에 알려드린 거고 진짜 뭐 간단하게 네. 당장 내일 살 만한 것들 얼마짜리 있는가 한번 내가 실질적으로 뽑아 갖고 와서 한번 내가 한 두세 개 정도만 알려드리고 좋습니다. 왜냐면 그 사람들도 이제 관심을 가져야 되니까. 저도 예전에 뭐 이거 나한테 알려줘가지고 뭐 내가 살 것도 아닌데 나 왜 듣고 있지? 하지만 일단 여러분들이 사든 안 사든 간에 어떻게 하는 건지 알려드리겠습니다. 그렇지. 관심 일단 알려드리고 어. 알려드리고 이걸 사라는 얘기가 아니라 공부를 하라. 그렇지. 이런 얘기입니다. 저희가 좋아요. 투자를 이걸 사라 저걸 사라 하는 게 아니라 음. 스스로가 공부를 하고 스스로가 그 투자에 대한 책임을 져야 됩니다. 그죠? 저는 절대로 그리고 이런 거 누구 사달라는 사람들이 있거든요. 저는 이제 안 합니다 이런 거. 쭉찍게 가야 되는 사람 많죠. 안 해. 나 이제 안 해. 이런 건 안 하니까 저는 단지 이제 알려드리니까는 네. 여러분들이 공부를 좀 해갖고서 이렇게 돌아가는 이거 사실 기초거든요. 네. 조금만 하면 좋으니까는 그렇게 해갖고서 현 시세도 자기가 많이 깨우치고 네. 외면하지 마시고 아무튼. 맞습니다. 그게 가장 중요합니다. 외면하면 안 됩니다. 외면하면 차소년생 젊은이들이 이 집에 대해서 외면하면 대한민국 진짜 없어집니다. 지금 그러면 결혼도 안 하고 애도 안 낳고 아무것도 안 합니다. 부동산에 자신감을 가지면은요 예. 여자 만나기도 쉬워요. 그 얘기는 번외편으로 한번 또 해보고 예. 오늘 나와주셔서 너무 감사합니다. 예, 감사합니다. 맨땅의 라디오 오늘 마치겠습니다. 감사합니다.